Today, we have special guest host Steve from Asian Boss, who's going to sit down with four North Korean refugees who escaped the totalitarian North and now reside in South Korea. Not only are they going to try American barbecue for the first time, but you also hear about their stories from their time living in the North, where only the privileged can regularly eat meat. Now, we didn't want to give him anything less than the real deal, so we found a highly qualified pitmaster in Gus Flores. Gus is originally from Guam and runs Sweet Oak in Wonju, South Korea, which is about an hour and a half outside of Seoul. He's a classically trained chef who's learned how to barbecue from celebrity pitmasters Harry Su, Myron Mixon, and also the late Conrad Haskins of the Barbecue Institute of Texas. If there's anyone on this side of the world who could give him a taste of real American barbecue, it would be Gus. But don't just take our word for it. 12 Bones from Asheville, North Carolina, flew over for this video, and they had a few nice things to say as well. Listen, you know, what Gus is doing would be very successful in the United States. We heard a lot of good things about him, and he was even more than we expected. You can tell he knows what he's doing. He's taking a lot of time to learn all the nuances of barbecue. Yeah. And, you know, he's really passionate, cares about what he's doing and the product that he's putting out. And you can just tell that he and his wife both are, you know, they're really putting their heart into it. I mean, some of the best brisket I've ever had. He's the real deal. He's a top-notch guy, yeah. no question. Yeah. Korea's lucky to have him, for sure. Since we couldn't fly them out to each region to try all the different styles of barbecue, the next best thing we could do was to have them try the best sauces from the most respected regions. So after doing some research, we reached out to several places and asked them to come on board for this project. We have Gates from Kansas City, Missouri, Rudy's from Texas, Lawler's from Alabama, and 12 Bones from Asheville, North Carolina. Sorry, Memphis, we tried our best, but no one was interested. Now, let's get to the food. 이런 거 본 적 있어요, 혹시? 아니요, 아니요. 그냥 이거 영화에서 많이 봤죠, 영화. 어, 맛있겠다. 이 돼지고기부터 먹어볼까요? 풀드포크부터? 돼지고기를 이렇게 손으로 찢은 거 있잖아요. 네. 그런 거고, 우선 소스 없이. 어떻게 먹어요, 이거? 그냥 이렇게 먹으면 돼요. 근데 혹시 포크 쓰는 게 익숙하시지 않으신가요? 이게 북한에서 이거는 미국 놈들 쓰는 그 숟가락처럼 얘기해졌어요. 근데 어떻게 이야기하냐면 이게 거리떼라 그래요. 거리떼는 뭐냐면 농촌에 가면 막 이렇게 소 똥 치는 삽 있잖아요. 삽. 그러면서 미국 놈들 숟가락 이렇게 생겼다고 그 거리떼 갖고 이렇게 하면서 막 선생님이 얘기해줬어요. 어떻게 보면 욕하는. 예, 욕. 그러니까 미국 사람들 욕하는 거죠. 나는 이렇게 쥐는 게. 나. 아, 형 불편해, 진짜. 젓가락 안 줘요? 근데 미국식으로 적응을 하셔야죠. 그럽시다. 그냥 먹으면 돼요, 이거? 한번 드셔보세요. 어떠세요? 뻑뻑해요. 제 스타일인 것 같아요. 진짜 맛있어요. 이거를 소스랑 먹어보면 더 맛있을 것 같은데. 어떤 소스를 먹어야 돼요? 여기 소스가 굉장히 다양한 게 많잖아요, 지금. 네. 각 미국 지역, 주에서 나온 건데 이게 알라바마, 네. 캔서스 시티, 미주리, 그 다음에 사우스 앤 노스 캐롤라이나, 텍사스. 이 그 돼지고기잖아요, 지금. 네. 이 돼지고기 같은 경우는 이 겨자 소스나 비네가가 되게 잘 어울려요. 한번 드셔보세요, 같이. 어때요? 제 스타일은 아니에요. 좋아하는 그래. 사람들 많아요? 저 맛있어요. 좋아요? 저 아, 맛있는 아. 것 같아요. 맛있죠? 훨 낫다. 생각했던 거보다 맛있는데요? 생각 어떤 생각을 하셨는데? 저 겨자 싫어하거든요. 어. 아니, 겨자 잘 안 먹어요. 근데 꼭 그 한국에서 먹는 겨자 맛이랑 조금 다르죠? 예, 확실히 차이가 나네요. 별로일 줄 알았는데. 한국 건 엄청 다르거든요. 아메리칸 스타일이랑은 조금 향신료가 좀 센 것 같긴 해요. 막 달다 이거보다는 예. 제가 알 수 없는 맛. 어우, 난 겨자 안 먹어. 아, 겨자는? 네, 이번에는 내비 안 맞아요. 겨자 말고 식초. 식초인데 약간 매콤한 식초 같은 느낌이 나거든요. 비슷한데 식초가 또 틀려요, 맛이. 얘는 괜찮아요. 맛있어요. 깔끔해요. 저는 이상하게 저는 머스타드가 더 맛있는 거 같아요. 아니에요. 왜냐면 식초는 우리가 북에서도 먹었잖아요. 근데 겨자는 접할 수가 없거든요. 북한의 겨자가. 겨자로 먹을 만한 음식이 없어요. 그리고 겨자라는 말도 여기 와서 이름을 알았어요. 식초 맛은 우리가 좀 익숙하니까. 예, 익숙하니까 맛있어요. 12 본스 지금 종류가 3개인데 이거는 토마토로 만들어진 거예요. 단해.
제일 단 거 같은데 소스 중에? 네. 맛있어요. 그럼 이제 단 거 중엔 얘가 제일 제 입에 맞는 거 같아요. 맛있어요. 얘도 달콤해요. 나 이게 소스라는 거를 이렇게 잘 안 먹거든요. 네. 근데 이렇게 토마토 케첩도 안 먹어요. 이렇게 찍어 먹는 케첩 있잖아요. 그것도 안 먹어요. 근데 맛있어요. 얘가 제일 좋고 얘는 얘도 괜찮은데 얘는 진짜 아닌 것 같아요. 차한테는. 또 있나요? 이 알라바마 주에. 완전 다른데요? 맛있어요. 이거 내가 한번 먹어본 맛인데? 맛있어요. 돈까스. 돈까스 맛 나는데요? 좋아요. 전 개인적으로 이게 제일 맛있어요. 얘가 엄청 잘 어울리는 것 같아요. 볶음한 것도 없어지고 맛도 달콤하고. 그럼 한 번 더 맛있게 먹어볼까? 이거 이거를 빵을 갖다가 중간에 네 자를 수 있거든요. 잘라보겠습니다. 이렇게 자른 상태로 고기를 넣을 수 있어요. 얘를? 예. 오. 예. 퍽퍽하지 않아요 그러면? 아, 한번 우선 해보세요. 여기다가 야채를 섞으세요. 아하. 콜슬로우를 넣다가 같이 넣은 다음에. 아하, 얘를. 예. 그리고 이제 여기다 소스 또. 원하시는 소스 어떤 거? 나는 예. 여기다 이거 우선 좀 부으시고 저도 드셔보세요. 어떠세요? 따로 먹는 거랑 이게 같이 먹는 거랑? 몰라요. 저 원래 빵 잘 안 먹거든요. 빵 먹을 배가 있으면 밥을 먹겠다는 그런 입장인데 그래서 빵을 잘 안 먹어요. 근데 이렇게 먹으면 먹을 수 있을 것 같아요. 저는 개인적으로 빵을 별로 안 좋아해요. 그래서 그냥 혼자 먹는 것도 맛있는 것 같아요. 훨씬 맛있어요. 음식은 한 가지 먹기보다는 이렇게 여러 가지 섞어 먹는 게 맛있는 것 같아요. 북한에는 이런 소스들이 있나요? 일단 이거 다 처음 봐요. 여기는 일단 다 처음 보고 이런 소스는 애초에 상상도 못했던 것 같아요. 소스라는 말 자체가 우리는 생소해요. 북한에 소스 넣어서 먹을 게 뭐가 있어요? 간장, 된장이면 끝인데. 그럼 고기를 자주 안 드신다 그랬잖아요, 지금. 네. 고기를 드실 때 어떤 종류의 고기를 많이 먹나요? 고기 하면 돼지고기고. 돼지고기랑 개고기, 토끼고기, 닭고기. 닭고기. 사람들이 막 개고기를 먹는 그런 어떤 안 좋은 인식 같은 건 없어요? 별로 개 불쌍하다는 생각은 많이 안 들어봤는데 욕 먹으려나? 아니요. 근데 왜냐하면은 먹을 게 없으니까 개를 잡아먹는 거죠. 여기는 애완동물로 키우잖아요. 근데 북에는 잡아먹기 위해서 키우거든요. 집에서 길러서 고기는 먹고 가죽은 국가에 바치고 1년에 한 집에서 뭐 몇 개씩 바쳐야 돼요. 군대들 겨울에 이렇게 휴발을 입어요. 근데 그거 다 개털을 토끼털 이렇게 씌워서 안에 너무 추우니까 그 외투에다가 안에 털을 대서 그 만드는 그런 공장에 보내요. 털을 이렇게 정부에다 못 주면 어떻게 돼요? 그러면 돈이라도 내야 돼요. 소고기는요? 소고기는 진짜 사형감이에요. 총살감이에요. 소를 먹으면 죽는다고요? 북한에서 소를 죽였다 그럼 감옥소 가야 돼요. 감옥소에 가서 그때 총살한다는 얘기까지도 나왔었거든요. 왜 그러냐면 북한은 일단 기계가 없잖아요. 예. 모든 거 인력으로 해야 돼요. 농사도 인력으로 해야 되고 공장도 인력으로 해야 되는데 네. 그 인력의 몇 배를 몇십 배를 소가 일을 하니까 인간한테 이렇게 배굽은 안 줘도 소한테는 배굽을 줘요. 콩을 줘요. 그다음에 벼집이랑 강냉이집이랑 이렇게 분담해서 줘요. 근데 그 소를 잡아먹는 경우도 있어요. 어떤 경우냐면 소가 늙었어요. 늙어서 일을 못해요. 그럴 때는 그냥 죽이지 못하고 군인들이 나는 군부대에서 그런 걸 많이 접했으니까 군인들이 소에다가 비료를 먹이더라고요. 그러면 소가 먹고 죽어요. 그러면 소 죽었다고 우에다가 신고를 해요. 100kg짜리 소가 죽었다 그러면 너네 30kg 먹고 30kg 다른 부대 주고 30kg 다른 부대 주고 한 마리 갖고 부대가 노나 먹어요. 그런데 그 고기가 얼마나 질긴지 몰라요. 다음 것도 먹어볼까요? 아, 지금 계속 기다리고 있습니다. 소스 없이 한번 드셔보세요. 맛있다. 근데 엄청 맛있어요. 그런 거부감 하나도 없어요. 그러면은 네. 이거 대신에 네. 그냥 이것만 먹지 말고 네. 소스랑 한번 같이 먹어보는 건 어떨까요? 지금 이제 캔자스 시티에서 나온 건 두 종류가 있어요. 네네. 이게 지금 오리지널이고 조금 더 단. 한번 같이 먹어보세요. 네. 저는 그냥 말하면 얘 혼자 먹는 게 더 맛있는 것 같아요. 아직까지는? 아직까지는.
왜냐면 소스랑 같이 먹으면 소스 향이 너무 강하고 고기 그런 향이 없어가지고 이 숯불 냄새가 나는 게 나는 너무 좋아요. 예. 이건 조금 예, 강한 맛이 나요. 조금 강한 예. 맛. 저 미국이랑 뭐 이렇게 많이 다니거든요. 이 맛을 많이 느끼면서 먹었어요. 미국에는 어떻게 가시게 된 거죠? 미국에는 그 한인 지역사에 안보 강의 이런 걸 하고 왔어요. 한인들이니까 계속 김치, 그다음에 찌개 이런 데 데려가기 때문에 아, 나 그런 음식 안 좋아한다고 이런 거 한 번 네, 미국 음식 먹겠다고 해가지고 계속 이렇게 양식을 많이 먹었어요. 그러니까 이거는 조금 더 달콤하고 조금 순한 맛 어떠세요? 맛있는데요? 얘는 조금 새콤한 맛이 좀 강해요. 얘는 달콤한 맛이 강하고 얘가 더 낫다. 약간 단 게 좀 맛있죠? 얘가 내가 한국 스타일인가 봐요. 그럼 이 둘 중에 어떤 게 더 맛있어요? 예. 3번이 내 입에 가장 잘 맞아요. 나는 이거 밥도 비벼 먹어도 될 것 같아요. 그냥 밥하고서 이거랑 예, 고추장처럼 비벼 먹어도 될 것 같아요. 이 나머지 두 가지 소스는 텍사스에서 텍사스 들어보셨죠? 네, 들어봤어요. 예. 네. 두 가지 종류가 있어요. 하나는 제대로 된 바비큐 소스고 하나는 약간 조금 더 이제 순한 맛. 순한 맛. 제가 궁금한 게 있는데요. 예. 얘는 왜 다 작은데 좀 크죠? 글쎄 재밌는 질문이신데 네. 텍사스에서는 네. 모든 게 다 커요. 아 정말요? 네. 텍사스에서는 그러면 모든 게 다 커요. 왠지 막 보드카 병 같긴 하고 이게 토마토 향이 좀 베이스가. 강한 것 같아요. 엄청 강한 것 같아요. 좋아요. 지금까지 먹어본 데서 좀 제일 독특한 것 같아요. 약간 좀 매운데요, 이건. 맛있어요. 근데 이게 좀 맛이 굉장히 강하잖아요, 근데. 그래서 조금 덜 강한 CC. CC가 한국말로 말하는 약간 와 기집애. 나 얘가 낫네. 남자군요. 좀 뭐 부드럽다 이거보다는 쟤는 예. 들어가면서 하고 왔는데 예. 얘는 좀 천천히 와요. 센 거요? 아니면 CC? 좀 센 거. 좀 왜냐면 센. 저는 딱 먹었을 때보다 뒷맛이 깔끔한 걸 되게 좋아하거든요. 네. 근데 북한에서는 그럼 이제 고기를 사람들이 얼마나 자주 먹나요? 고기를 자주 먹나? 이 소리가 우리한테는 안 맞아요. 고기를 언제 먹어봤어요? 이게 질문이에요. 김일성, 김정일 생일날 요만큼 몇 그램씩 줘요. 근데 우리가 다섯 식구면 예. 한 요만큼 타와요. 예. 고기를 받아요. 이렇게 배급을 받아와요. 제가 살아온 입장을 말하면 농사꾼이었어요. 예. 근데 고기 1kg 사려면 쌀을 10kg 팔아야 돼요. 쌀 10kg면 집 가족이 뭐지? 한 일주일 먹고 살 식량인데 그걸 가지고 고기 바꿔먹지는 못하거든요. 그 마지막 것도 한번 먹어볼까요? 깍두기 좀 생겼는데 이게 뭐지? 이 브리스켓을 지방 있는 부분을 잘라서 끝부분을 잘라서 얘가요? 소스를 한번 입힌 다음에 그 다음에 다시 구운 거예요. 근데 이제 약간 소스가 들어가서 이거는 따로 필요 없어요, 소스가. 얘는 자를 필요 없네요. 이걸 보고 burn ends라고 하거든요. 네. 말 그대로 끝이 탔다 그래가지고. 맛있어요. 이게 소스가 너무 맛있는데요? 최적화된 것 같아요. 얘하고 소스가. 지금 그럼 세 가지 종류? 네. 브리스켓, 풀드 포크, burns end 중에서 어떤 게? 브리스켓이 제일. 네. 비주얼도 그렇고 맛도 그렇고 그냥 소스 없이만 먹는 게 제일 좋은 것 같아요. 세 번째 거. 쉽게 먹을 수 있게 찍지 않아도 예요. 제일 맛있어요. 네, 딱 내 스타일. 저도 버넨즈가 제일 맛있어요. 다 맛있긴 한데 그중에 고르라면 예. 네, 예. 가장 맛있는 게 그래도 브리스켓이 맛있어요. 원래 기본 맛이 예. 괜찮고 소스를 첨가하면 내가 내 입맛에 먹을 수 있다는 거 예. 제일 좋은 것 같아요. 다 드셔본데 드셔본 느낌이 어떠세요? 일단 그런 생각 들어요. 아 이러니까 살찌지. 이제 소스를 찍어서 먹어봤으니까 예. 소스 없이는 많이 못 먹을 것 같아요. 우리 음식은 뭐 입에 맞으세요? 아마 내가 한국에 금방 왔으면 이거 다 못 먹을 것 같아요. 근데 너무 맛있어요. 맛있구나. 중독성 있는 것 같아요. 우와 잠깐. 이거 또 먹어야 돼? 우와 야, 진짜 크다 진짜 크다 우와
세상에 이렇게 건배하고 먹은 거 아세요? 건배? 건배 한번 크게 물어보죠. 맛있어. 소고기 맞죠? 맞아요. 너무 부드러워요. 무거워요. 이게 무거워. 일단 깊은 맛이 있어요. 그냥 고기가 아니라 네. 뭔가 많이 조리 과정을 거친 것 같은. 그 다 먹을 수 있을 것 같아요. 일주일 걸릴 것 같은데요? 그럼 소세지도 한번 드셔보세요. 이거 찍어 먹어요? 그냥? 그냥 드셔도 돼요. 아, 고소해요. 얘보다는 얘가. 아, 소시지가 더 나은 것 같아요? 뭔가 스테이크 느낌도 조금 있는 것 같고 고기가 되게 부드러워요. 소시지 고기인데도 처음 거보다 꺼야겠네. 그리고 마지막으로 치킨. 여기 치킨은 밀가루가 안 발렸네요. 치킨인데 왜 이렇게 커요? 다리가 완전 큰 치킨인가 봐요. 이거 잘 만든 소스가 아까 알라바마 주에서 이제 화이트 소스가 있어요. 네. 마요네즈 베이스거든요. 네. 한번 드셔보세요. 내 입에 딱 맞아요. 어떻게 보면 또 이순실이 입맛을 또 염려하면서 이렇게 만드는 것 같기도 하고. 어우. 아. 그냥 먹으면 저절로 행복해지는. 그냥 맛있어요. 저요? 아니 싱거를 잘 먹었었는데 지금 못 먹겠어요. 싱거 빼면 고소하고 맛있어요. 이 소스 말고 더 새로운 소스가 하나 있어요. 롤레스에서 이번에 최신 나온 진짜 알라바마에 사는 사람들도 아직 맛을 보지 못한 소스를 지금 하나 개발해낸 게 있어요. 그래서 오늘 그걸 한번 맛을 볼 거예요. 제가요? 네. 우와 영광입니다. 오. 와. 오. 어. 이것도 맛있어요. 이거 어떻게 만든 거예요? 이거? 맞아. 아, 치킨집에서 이 비밀을 알면 대박 날 것 같아요. 오. 오. 전 이게 훨씬 맛있죠. 저도요. 근데 매워요. 얘보다는. 이게 한국에 왔었을 때 도착했을 때 가장 놀라웠던 점은 인천공항에 들어섰는데 불이 엄청 환하게 켜져 있고 그런 거예요. 타이머신을 타고 40년을 훌쩍 넘어온 느낌이었어요. 미래로 온 느낌이었어요. 너무 좋았어요. 제일 충격받은 게 먹을 거를 막 버리는 거예요. 특히 보면 식당에 이렇게 가면 음식을 많이 남기고 다 버리고 재활용을 못 하잖아요. 우리는 그 버리는 거 너무 아까워서 식당에 가서 먹고 남으면 다 싸갖고 집에 와서도 먹는데 우리가 싸가지고 가면 그렇게 사람들이 막 웃어요. 어? 쟤네 왜 그래? 쟤네 거지하냐? 막 이런 식으로 우리를 바라보는 거예요. 근데 우리는 그 버려지는 것이 너무 아까워서 야, 저 밥 한 그릇 때문에 쌀 한 알 때문에 우리가 목숨 걸고 여기 왔는데 이 세상은 또 다르구나. 북한에 오해를 하고 있는 점 그런 건 혹시 있을까요? 뭐 세상 사람들은 다 모르겠지만도 대한민국 사람들은 북한이 아주 포악한 그런 마음을 가지고 있는 줄 알아요. 사람들이 뭐 나쁘고 못되고. 시민들이. 네, 북한이라고 하면 그냥 나쁜 놈들 그냥. 아, 그냥. 예, 망나니 같은 사람들이라고 생각하는데 그것은 통치하는 사람들 김정은이나 뭐 이렇게 간부들 뿐이지 정말 순진한 건 인민들은 정말 순진해요. 우리 탈북자들을 많이 본 사람들은 이해할 거예요. 그 사람들이 노예처럼 이렇게 살고 있잖아요. 그게. 근데 사람들은 정말 순진해요. 착하고. 지금 이제 미국 바베큐 어떠세요? 맛있어요. 맛있고 예. 좀 생소하게 느꼈던 것이 진짜 먹어보고 이런 소스들도 내가 입에 예. 맞지 않을 거라고 생각했는데 입에 다 맞고 빨리 통일돼서 이런 것을 다 우리 북한 사람들도 맛볼 수 있으면 얼마나 좋아요. 아, 좋겠네요. 예. Thank you for watching, and a big thank you to 12 Bones, Lawlers, Rudy's, and Gates for coming on board for this project and letting them get a small taste of America's best barbecue regions. Please show them your support and also let them know you saw this video. Also check out Asian Boss's latest video where Steve interviews two of the North Korean refugees more in depth.